పొడి దగ్గు లేదా డ్రై కాఫ్ నైట్ పడుకున్నప్పుడే చాలా ఎక్కువగా వస్తుంటుంది కదా! దీంతో నిద్ర సరిగా లేకపోవడం, ఛాతీ నొప్పి, గొంతు నొప్పి లాంటివి కలుగుతాయి. చాలా వరకి జలుబు, జ్వరం తగ్గిపోయినాక కూడా దగ్గు మాత్రం అంత ఈజీగా పోదు. ఇప్పుడు నేను చెప్పే టిప్స్‌లో ఏవైనా మీకు నచ్చినవి ఫాలో అయితే చాలా తొందరగా దగ్గు నుండి రిలీఫ్ పొందవచ్చు. మీరు వీడియో లాస్ట్ వరకి చూడండి. మీకు యూజ్‌ఫుల్ అనిపిస్తే మాత్రం లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. సో, లేట్ చేయకుండా దగ్గు తగ్గాలంటే ఏం చేయాలనేది చూద్దాం. ఒక పాన్‌లో 1 ½ కప్ వాటర్ తీసుకొని, అందులో 10-12 తులసి ఆకులను వేసి, 10 నిమిషాలు మీడియం ఫ్లేమ్‌లో మరిగించి, వడకట్టి కొంచెం గోరువెచ్చగా ఉన్నప్పుడు నిమ్మరసం కలిపి తాగితే దగ్గు త్వరగా తగ్గిపోతుంది. శొంఠిని కాఫ్ సిరప్స్‌లో ఎక్కువగా యూజ్ చేస్తుంటారు. పావు టీ స్పూన్ శొంఠి పొడిని 1 టీ స్పూన్ తేనెతో కలిపి రోజు 2 సార్లు తీసుకుంటే, పొడి దగ్గు తగ్గడానికి చాలా యూజ్ అవుతుంది. హాఫ్ టీ స్పూన్ పసుపుని, ఒక టీ స్పూన్ ఆవు నెయ్యితో కలిపి వేడి చేసి, చల్లారాక గోరువెచ్చటి పాలతో కలిపి తాగినా కూడా దగ్గు తగ్గిపోతుంది. తేనె మరియు అల్లం రసంలని ఒక టీ స్పూన్ తీసుకొని, దానికి 4 తులసి ఆకుల పేస్ట్‌ని కలిపి కూడా తీసుకోవచ్చు. దగ్గు తగ్గించడంలో కరక్కాయ చాలా సమర్థవంతంగా పనిచేస్తుంది. కరక్కాయ పొడిని గోరువెచ్చటి నీటితో కలిపి తాగినా, లేదా ఒక ముక్కని బుగ్గన పెట్టి ఆ రసాన్ని మింగినా కూడా దగ్గు త్వరగా తగ్గిపోతుంది. పుదీనా ఆకులని కడిగి నీళ్లలో వేసి మరిగించి గోరువెచ్చగా అయ్యాక నిమ్మరసం కలిపి తాగాలి. లేదా లవంగాలు, యాలకులని డ్రై రోస్ట్ చేసి పౌడర్ చేసి తేనెతో కలిపి అయినా తీసుకోవచ్చు. వెల్లుల్లి రెబ్బలని దంచి డైరెక్ట్‌గా లేదా తేనె కలిపి అయినా తీసుకోవచ్చు. తులసి ఆకులు, అల్లం, మిరియాలని ఒక గ్లాస్ వాటర్‌లో వేసి మరిగించి కషాయంలా చేసుకొని తాగాలి. పిల్లలకైతే ఈ కషాయంకి బెల్లం కలిపి అయినా ఇవ్వొచ్చు. గోరువెచ్చటి నీటిలో పసుపు లేదా సాల్ట్ వేసి గార్గ్లింగ్ చేస్తే ఇన్ఫెక్షన్ త్వరగా పోతుంది. అలాగే పాలల్లో మిరియాల పొడి వేసుకొని తాగడం, తమలపాకుని నమలడం, రోజు తేనెని తీసుకోవడం, ఉసిరి, పైనాపిల్, నిమ్మ లాంటి పండ్లని తినడం లాంటివి చేస్తే పొడి దగ్గు నుండి సత్వరమే ఉపశమనం పొందవచ్చు. సో, ఇదండి ఈరోజు వీడియో. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. అయితే లైక్ చేసి వెంటనే సబ్స్క్రైబ్ చేసుకొని మీకు తెలిసిన వారందరికీ షేర్ చేయండి. థాంక్ యూ.